الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. އައުވަލަން ރާއްޖެ ޓީވީގެ ޗެއާމަން އަކްރަމް އާޒިމް، އަދި ރާއްޖެ ޓީވީގެ އެންމެހާ މުވައްޒަފުންނާއި، މި މައުރަޒު އިންތިޒާމް ކުރެއްވި އެންމެ ބޭފުޅުން އަދި ހުރިހާ ކުރެހުންތެރިން، ރާއްޖޭގެ އެންމެހާ ފަންނާނުން، ވަޑައިގެން ތިއްބެވި އެންމެ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުމެންނަކީ 3 ފޫޓް ފިޔަވަޅުގަ ދާ ބައެއް. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެ ސްޕީޑަށް އަޅުގަނޑުމެންގެ ހަރަކާތް ނަގަން ޖެހުނު ސަބަބު. އަޅުގަނޑު ދެންމެ ހަމަގައިމުވެސް ކުރިމަތީގަ ހުރި ކުރެހުމަށް ބަލަން ހުރި އިރު ހިތަށް އެރި، އެހެރީ ބެރިކޭޑުން ކުރިއަށް ދާ ފިޔަވަޅު ގޮއްސަ، އަނެއް ފިޔަވަޅު އެހެރީ ފަހަތަށް އަޅާ. އެއީ ކުރިއަށް ދާ ފިޔަވަޅެއް ނޫން. ފަހަތަށް އަޅާ ފިޔަވަޅު އެއީ އެންމެ ވިސްނުންތެރިކަމާއެކީ އަޅަންޖެހޭ ފިޔަވަޅު. ކުރިއަށް ދާ ފިޔަވަޅު ބާރަށް އަޅަންވީ. ފަހަތަށް އަޅާ ފިޔަވަޅު އަޅަންޖެހެނީ ބުއްދިވެރިކަމާއެކީ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ބައެއްގެ މޮޅުކަމަކީ، މީހެއްގެ މޮޅުކަމަކީ ވެސް ކޮންމެހެން އޭނާ އަރާ ހުންނަ އުސްމިނެއް ނޫން. އެ ބަޔަކު މޮޅުވެގެން ދިޔަ މިނެއް ވެސް ނޫން. ބައެއްގެ މޮޅުކަމަކީ ވެއްޓުނީމާ ތެދުވާލެއް އަވަސް މިންވަރު. މީހެއްގެ މޮޅުކަމަކީ ވެސް ވެއްޓުނީމާ ކިހާ އަވަހަކަށް ތެދުވޭތޯ އަޅުގަނޑުމެން ބެލުން. މިދިޔަ ދެ އަހަރެއްހާ ދުވަހަކީ އަޅުގަނޑުމެންގެ އެތައް ބައެއްގެ ހިތްތަކުގަ ނުހަނު ބޮޑު އަސަރާއި އަދި އެހާމެ ފުން ހިތާމަ ވިދާގެން ދިޔަ ދުވަސްތަކެއް. އަޅުގަނޑުމެންނަށް ކިތަންމެ އަނިޔާއެއް ލިބި، އެތައް ހާނިއްކައެއް ވެ، ނުހަނު ބޮޑެތި ހިތާމާގަ ކިތަންމެ ރެއެއް ހޭދަކުރަން ޖެހިއްޖެ. މިތުރުންގެ ހިތަށް ދަތިކަން ގެނައި ކޮންމެ ކަޅު ރެއެއް ފިތުރަތުގެ އުސޫލުން ނިމިދަނީ ފަތިހަށޭ އަމުދުން. ޝާއިރުންގެ ބަސްތަކުން އަބަދުވެސް، ފަންނާނުންގެ މަންޒަރުން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބެނީ. ހިތަށް އަރަނީ، މަންޒަރެއް ހިތަށް އަރާ، ކަމެއް ހިތަށް އަރާ، އެ މަންޒަރު ފަންނާނެއްގެ ކުރެހުމުން، ޝާއިރެއްގެ ޅެމުން، މިއުޒީޝަނެއްގެ ރާގުން އަޑު އިވުނީމާ، އަނެއްކާވެސް އިތުރު ހިތްވަރު އަޅުގަނޑުމެންނަށް ލިބެނީ، ބާރަށް ނުކުމެވެނީ. އަޅުގަނޑު ދަންނަވާނީ މިދިޔަ ދެ އަހަރު ދުވަހު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ހިތްވަރެއް ދިން އެއްބަޔަކީ ދިވެހި ފަންނާނުން. އަޅުގަނޑަކަށް ނޭނގެ ޝިޔޫޒް ކަމެއް ކުރީގަ ލަވަ ހެދީ ނުވަތަ އަޅުގަނޑަށް ކަމެއް ފުރަތަމަ ބުނެވުނީ. އަޅުގަނޑުމެން ގައިގަ ތަޅާވެސް ލެވިދާނެ، އަޅުގަނޑުމެން މަރާވެސް ލެވިދާނެ. ޗިސްޗިސް ކޮށްލިޔަސް، ފިސްފިސް ކޮށްލިޔަސް، ނެތޭ ވެވޭކަށް ބާޣީއަކަށް ހަމަ ގައިމުވެސް. އެކީގަ އަޅުގަނޑު އަޑުއެހި. އަޅުގަނޑަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބޭ ފަންނާނުންގެ ފަންނުތަކުން، އެމީހުންގެ ކުރެހުމުން، އެމީހުންގެ މިއުޒިކުން، އެމީހުންގެ ލަވައިން، އެމީހުންގެ ނެށުމުން، ހިނިތުންވުމުން، މުނިފޫހިފިލުވުމުން. އަޅުގަނޑުމެންނަށް މިދިޔަ ދެ އަހަރު އެންމެ ބޮޑަށް ފެނިގެން ދިޔަ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ބޮޑަށް އާލާވެގެން އައި އެއްކަމަކީ، ފަންނު ދިވެހި މާ ބޮޑު އިތުރު ޖާގައެއް ހަދާ، އެ ޖާގައިގަ ހަރަކާތްތެރިވާން ފެށި. ފެބްރުއަރީ 12 ވަނަ ދުވަހު މި ދިވެހިރާއްޖޭގަ ހިނގީ އަޅުގަނޑުމެން އެންމެން ވެސް ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑުމެން 2008 ވަނަ އަހަރު ލިބިގަތް ގާނޫނު އަސާސީއަކީ ވަރަށް ގިނަ ދުވަހެއްގެ މަސައްކަތުން ދިވެހިން ހޯދި ގާނޫނު އަސާސީ. އެއީ އެންމެ ފުރިހަމަ ގާނޫނު އަސާސީއަކަށް ނުވެދާނެ. އެހެން ނަމަވެސް، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ސުލްހަވެރި ސިޔާސީ ހަރަކާތް ހިންގުމުގެ މިނިވަންކަމަކީ ފަންނާނުންނަށް ޖާގަ ލިބުނު ސަބަބު. އެ ޖާގައިގަ ފަންނާނުން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެ ޖާގަ ހަނިވާ ގޮތަށް، އެ ޖާގަ ނެތޭ ގޮތަށް، ލިބުނު ފުރުސަތު ގެއްލޭ ގޮތަށް ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބޯމަތިވަމުން އަންނަން ފެށީމާ ކަންބޮޑުވަނީ. އެހެންނަމަވެސް، މިދިޔަ ދެ އަހަރު އަޅުގަނޑުމެންނަށް މި ފެނުނު ހަގީގަތަކީ، ދިވެހިން ތިބީ ތައްޔާރަކަށެއް ނޫން އެ ޖާގަ ދޫކޮށްލާކަށް. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ތިބީކީއެއް ވަރިހަމަކޮށް ދޫކޮށްލައިގެން ތިބޭކަށެއް ނޫން. ފަހަތަށް ދެ ފިޔަވަޅު އެޅިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް ހަތަރު ފިޔަވަޅު މާ ބާރަށް އަޅާނެ. ފަހަތަށް އަޅުގަނޑުމެން، އަޅުގަނޑު ޔަގީން ހުރިހާ ބޭފުޅުން ވެސް ފަހަތަށް އެޅި ފިޔަވަޅު އެޅީ ބުއްދިވެރިކަމާއެކީ، ވިސްނުންތެރިކަމާއެކީ. އަޅުގަނޑު ހިތަށް އެރީ ކުރީރޭ މޯސީއަށް ގުޅާފަ ދަންނަވާފާނަމޭ ފަހަތަށް ނާޅާ ފިޔަވަޅެއް، ފިލާވަޅެއް. އެ ޖެނެރަލުންނަށް ދަންނަވާށޭ ދުވަހަކުވެސް ތިމަންނާ ސިޔާސީ ހަރަކާތެއްގަ ދެން ނޫޅޭނަމޭ. ތިމަންނާއަކީ ދުވަހަކުވެސް އެބާވަތުގެ ކަމެއްގެ ތެރެއަށް ދެން ނުކުންނާނެ މީހެއް ނޫނޭ. ތިމަންނާގެ ކަނޑާއްޔޭ ނައްޓާއްޔޭ. އަވަހަށް ދަންނަވާށޭ. އެހެންނޫނީ ތިއްބެވީ ބަޑި ހިއްޕަވައިގެންނޭ، ބަޑި ހިއްޕަވައިގެން ތިބީމާ ދެން އަޅުގަނޑުމެން ބޭނުންކުރަން ޖެހެނީ ހިޔަޅު ބުއްދިއެއް. ދެމިގަންނާނެ. ރެކެވޭނެ. ނެއްޓިގަންނާނެ. ހަނދުމަކުރި ގޮތުން އަޅުގަނޑު އަތުގައި އޮތީ ނުދާ ފޯން ނަންބަރު، އަލް ބަރަދީން ފޯން ނަންބަރު. އެއިރުގަ ކުރީ ފަހަރު މިސުރުގެ ފުރަތަމަ ވެރިކަން ބަދަލުވެގެން އެ ދިޔައިރުގަ ގުޅަން ޖެހުނީ އަލް ބަރަދީއަށް ކަމުން އޭނަގެ ފޯން ނަންބަރު އޮތީ. އެހެންވީމަ އޭނަ ކައިރީގަ ދެންނެވޭކަށް ނެތް. އޭނާ މިހާރު ގަތުމުގަ އިސްވެ ހުރީ. އަޅުގަނޑުމެންގެ ރާއްޖެ ސަލާމަތް އަބަދުވެސް ވަނީ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހިތްވަރާ ޙިކްމަތާ ބުއްދި. ކުރިއަށް އޮތްތަނުގައިވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސަލާމަތްވާނީ ހަމަ ހިތްވަރާ ޙިކްމަތާ ބުއްދި. ވަރަށް ގިނަ ބޭފުޅުން މިހާރު ކަންބޮޑުވަމުން އަންނަނީ އެމްޑީޕީ ވަރަށް ބޮޑު ތާއީދެއް ހޯދަމުން ދަނީ. މި އިންތިހާބު އެއް އަރިއަށް އަރައި ނިމިއްޖެ. އެހެން ވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް ކަންބޮޑުވުންތަކެއް މިއޮންނަނީ ކީއްބާއޭ ދެން ބާޣީން ކުރާނެ. އަޅުގަނޑުމެން ހިތަށް އަރަނީ އެއްވެސް މީހަކު އެމީހާގެ ކަށްވަޅު އަމިއްލައަކަށް ނުކޮންނާނެ. އަޅުގަނޑުމެން ހިތަށް އަރަނީ ކަނަކަށް ވަދެ އަނިޔާވާކަށް އެއްވެސް މީހަކު ދުލެއް ނުކުރާނެ. ބާޣީންނަށް އެ އަރާނެ ގޮތް ހުސްވަމުން ދަނީ. ރާބޮޑީގަ ފަހު ވަކި އެއްލާނެ އަޅުގަނޑުމެން ހިތަށް އަރަނީ. އެ އެއްލަނީ ފަހު ވަކި އެއްލިއެއް ކަމަށް. އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ބަލަން، ވިސްނާގެން، ރެކެން ޖެހޭ ތަންތަނުން ރެކެން ޖެހޭ. ފަހަތަށް ފިޔަވަޅު އަޅަން ޖެހުނީމަ ފަހަތަށް ފިޔަވަޅު އަޅަން ޖެހޭ. ކުރިއަށް ދެމިގަނެވޭނެ ޗާންސް ލިބުނީމަ ބާރަށް ދާން ޖެހޭ. އަޅުގަނޑުމެން މިދަނީ ބާރަށް. އަޅުގަނޑުމެން މިހާރު މިދަނީ ބާރަށް. ދެން އަޅުގަނޑުމެން އަންގާފިން ބެލްޓް އަޅާށޭ ވެސް. ބެލްޓް ބާރު ކުރާށޭ، ނައްޓާލަން. މި ތިބެވޭކަށެއް ނެތޭ، ހުއްޓިފަކާއެއް ނުތިބެވޭނެ. ފަހަތަކަށް ނުޖެހެވޭނެ. ފަހަތަށް ޖެހި، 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 ޖެހި. މި ދިވެހިރާއްޖޭގެ އެތައް އެތައް ޖީލެއް މިއޮއް ނެތި ދަނީ. އަޅުގަނޑުމެންގެ އުއްމީދުތައް ހަގީގަތަކަށް ނުވަނީ. އަޅުގަނޑުމެން އެންމެން ވެސް ހަމަ މިއެދެނީ އުފާވެރިކަމަށް، ފާހި ދިރިއުޅުމެއް ލިބުމަށް. އެކަން އަޅުގަނޑުމެން މި ފަވާ ނަގަނީ. އެކަން އަޅުގަނޑުމެން މި މަންޒަރު ކުރަހަނީ. އެކަން އަޅުގަނޑުމެން މި ޅެންތަކުން ބަޔާން ކުރަނީ. އަޅުގަނޑަށް ޔަގީން މިރޭގެ މައުރަޒުގެ ފޮޓޯތައް މާ މުހިންމު ވާނެ އަޅުގަނޑުގެ ވާހަކަތަކަށް ވުރެ. ދެންމެ އާޓިސްޓަކު އައިސް މައިކު ކުރިމަތީގަ ހުއްޓުނީމަ ހަމަ ގައިމުވެސް އަޅުގަނޑު ސިހިގަ ހިތި މިންވަރަށް ވުރެ މާ ރަނގަޅަށް އެކަން އެދިޔަ. އަދި އެ ވިދާޅުވި ބޭފުޅާޔަށް ވީވަރު ނުވިއެއްކަމަށް. އަޅުގަނޑުމެންނަށް މިދިޔަ ދެ އަހަރު ދުވަހު ތެރޭގަ މި ދެންނެވިހެން ލިބުނު އެންމެ ބޮޑު އުފަލަކީ ލިޔުންތެރިން އެބަ ނުކުމޭ، ޝާއިރުން އެބަ ނުކުމޭ، ކުރެހުންތެރިން އެބަ ނުކުމޭ، ޅެންވެރިން އެބަ ނުކުމޭ، ލަވަކިޔުންތެރިން، ފޮޓޯގްރާފަރުން، ހުރިހާ ފަންނެއް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީ ފިކުރެކޭ ބުނާއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރަން، އަޅުގަނޑުމެން ފިކުރެކޭ މި ބުނަނީ މި ފިކުރުތަކާ އެކީގަކަން. އަޅުގަނޑު ފަންނާނުންނަށް ދަންނަވަން ބޭނުން، އަޅުގަނޑާ އެކީގަ ތިއްބަވާށޭ. މިތާ ނެތް ފަންނާނުން ވެސް އަޅުގަނޑާ އެކީގަ ތިއްބަވާށޭ. ދެން އަޅުގަނޑަކީ ވަރަށް ސަކަރާތް މީހެއް. ދެން އޭނަ މިއޮންހާ ދުވަހު މިވެނިކަމެއް ވެސް ކުރި، އެވެނިކަމެއް ވެސް ކުރި. ދެން އަނެއްކަމެއް ވެސް ނުކޮށް ދޫކޮށްލި. ދެން އެހެން ވެސް ހެދި، މިހެން ވެސް ހެދި. ދެން އެހެން ނަމަވެސް ދެން ކީއް ކުރާނީ؟ އަޅުގަނޑަށް ވީ މިންވަރެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުން ހަމަޔަށް ވަޒަން ކޮށްލައްވާފިއްޔާ، އަޅުގަނޑުމެންނަށް ގާތްކުރެވޭ އެހެން ބައެއް މިރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ މިއަދަކު ނުފެންނާނެ. އަޅުގަނޑުމެން ދޫކޮށްލާގެން ނުވާނެ. ހުރިހާ ބޭފުޅުން، ހުރިހާ ފަންނާނުން، އަދި އަޅުގަނޑު އެދެނީ ހަމަ ހުރިހާ ބޭފުޅުން، ހުރިހާ ފާރެއްގައި ވެސް ކުރައްސަވާ. ހަމަ އެންމެ ފާރެއް ވެސް ދޫކޮށް ނުލައްވާ. އަޅުގަނޑު އެދެނީ ހަމަ އެމްޑީޕީއަށް ތިޔަ ބޭފުޅުން އެދި ގޮވަން. އަޅުގަނޑު ލަދަކާ ނުލާ މި ވާހަކަ މި ދަންނަވަނީ. ތިބޭފުޅުންގެ މުސްތަޤްބަލް، ތިބޭފުޅުންގެ މާދަމާ، އަޅުގަނޑުމެން އެންމެންގެ ދަރިންނާއި ދަރިންގެ ދަރިންގެ މާދަމާ. މިއަދު މިއޮތީ އިރު އޮއްސިފަ. ދެން އަޅުގަނޑުމެންނަކަށް މިއަދެއް އަނބުރައެއް ނުލިބޭނެ. އަޅުގަނޑުމެންނަށް ހޯދެން އޮތީ މާދަމާ. އަޅުގަނޑުމެން މިސްރާބު ޖަހާ ފިލާ އަޅާ މިތިބީ މާދަމާގެ ތަރިއަށް. އިރާދަކުރެއްވިއްޔާ އެހެން ގޮތެއް އަނެއް ދިވެހިރާއްޖެ އަޅުގަނޑުމެންނަށް އެބައޮތް. އިރާދަކުރެއްވިއްޔާ ގުލްޒާރުގަ ހަމަ ނަޔާ މަގޭ ނޫޔާ ނިމާ އިރާދަކުރެއްވިއްޔާ ފޮޅޭނެ. ބުލްބުލްތަކާ ކޮކާތަކާ ވެސް ހަމަ ފަރިވާއިރުން އުޅޭނެ. ވަލްޙަމްދުލިއްލާހި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.